สบายดีทุกคน สบายดีเนาะ มื้อนี้พบกับมิสเตอร์แบงค์พันเนาะ มื้อนี้เฮาก็จะมาถ่ายคลิป เพราะว่าบ่มีหยังสิถ่ายลงแล้วเนาะ ก็เลยว่าจะมาเล่าเรื่องตัวเองซะเนาะ มาเล่าเรื่องตัวเองว่าเฮามาอยู่กับอ้ายโสภณา หรือว่ากับทีมงานลูกเขยเซมองได้แนวใดเนาะ ก็ย้อนไปประมาณจัก 5 ปีก่อนเนาะ 5 ปีก่อนแม่นเพลงอะนะ เพลงพร้อมจะเกมของอ้ายกบ K9P เดี๋ยวเฮาสิขึ้นให้ เพลงพร้อมจะเกมของ K9P เนาะ เฮาก็ได้ไปเจออ้ายโสครั้งแรกแม่นเพลงนั่นแหละ แม่นเพลงของอ้ายกบที่ฮ้องกับตะเจเป็นหมู่เฮาเนาะ เฮาไปกับตอนแรกเลย เฮาแม่นเฮาไปกับตะเจเนาะ ขี่รถเอ็มมาเลเนาะ แต่ว่าช่วงนั้นก็ฮิตขนาด เฮาก็ได้ไป แต่ก่อนหั่น เขาเจ้าจะอยู่แบบเป็นทีมงาน แม่นจะอยู่แบบขนตา อยู่ขนตาที่แบบที่ทุกคนเห็นเนาะว่าเฮาจะถ่ายลงติ๊กต็อก ถ่ายลงนั่นลงนี่เนี่ย แบบเฮาอยู่ เฮาแม่นจะอยู่ตรงนั้น แล้วเฮาก็ไปเจออ้ายโส ครั้งแรกเลยแม่นไปเจออยู่ตรงนั้นแหละ แล้วเฮาก็แบบ เฮาก็เที่ยวไปเที่ยวมา เที่ยวไปเที่ยวมา เฮาก็ไปกับตาเจแหละเนาะ ตาเจเป็นคนที่เฮ็ดบีท แล้วก็เฮ็ดดนตรีอิหยังหั้นแหละ แล้วก็เฮ็ดอาร์ตอิหยัง แต่ว่าเป็นหมู่เฮาเอง ตาเจหั่น มันจะอยู่อะ บ้านจะอยู่แบบใกล้กันเนาะ ถือว่าแบบส่ำบ้านติดกันแหละ เพราะว่ามันใกล้กันแฮงเนาะทุกคน บ้านเฮากับแม่นบ้านปากทับเก่าเนาะ อยู่นครหลวงเวียงจันทน์พู้นแหละ บ้านของตาเจก็เป็นบ้านปากสะไหมเนาะ เดี๋ยวนั่งก่อนซะ อันนี้ก็เป็นมุมที่อ้ายโสถ่ายแบบถ่ายคลิป แต่ละที่คลิปที่เราถ่ายกับน้องเราแหละ เราก็จะถ่ายอยู่นี่เนาะทุกคน เฮาก็แบบเที่ยวไปเที่ยวมากับตาเจหั้นแหละ ก็ตาเจก็พาเฮาไปหั้นแหน่ แล้วก็ไปนอนแหน่ ตอนนั้นก็ยังบ่ทันได้แบบฮู้จัก บ่ทันสนิทหลายเนาะทุกคน ก็เที่ยวไปก็ได้ไปหลิ้นอิหยังแหละ เฮาก็ยังแบบเขินๆเนาะ เห็นคนดังครั้งแรกเนาะ เห็นคนดังเฮาก็ โอ้ แบบ เฮาก็มักแฮงนะ เพราะว่าเพลงในประเทศลาวที่แบบฮอด 100 ล้านวิวหั้นนะ แบบหากันแบบ ตอนนั้นแบบอันดับหนึ่งเลยนะ แบบตอนนั้น เฮาก็ตื่นเต้นอิหยังเลย ตอนแรกเฮาก็ยังบ่สนิทเนาะ แบบเฮาก็ไป เฮาก็ขอถ่ายรูปอิหยังเขาเจ้านำ เขาเจ้า เฮาก็ไปให้แม่เฮาเบิ่ง แม่เฮาก็ โอ้ แต่ว่าส่วนตัวเฮานี่เป็นคนที่แบบ เฮามักเฮ็ดเพลง เฮามักฮ้องเพลงตั้งแต่น้อยอยู่แล้วหั้นนะ แล้วตอนที่เฮาอยู่บ้านเฮาก็ได้มีโอกาสได้ที่ไปเฮ็ดเพลงนำตาเจเนาะ เพราะว่าแบบตาเจก็เป็นหมู่เฮา แต่ว่าลาวหั้นเฮ็ดบีทเป็นเนาะ ลาวก็เห็นว่าเฮามักฮ้องเพลง เห็นว่าเฮามักฮ้องเพลง เฮามักแบบ มักเฮ็ดเพลง มักฮ้องเพลง ตาเจก็เลยแบบ มาแบบสิเฮ็ดดนตรีให้ สิแบบเฮ็ดเพลงให้ เฮาก็เลยแบบได้ให้ตาเจเฮ็ดเพลงให้ แล้วก็แบบเลยสนิทกับตาเจเนาะ แล้วก็เลยแบบพา ตาเจก็พาเฮามาหาจุอ้ายโส ก็ฮู้ว่าเฮามักอิหยังเด้ มาหาจุอ้ายโส จุกูดเจมส์ อ้ายบิ๊ก ตอนนั้นเฮาก็ยังน้อยอยู่ 5 ปีหลังนี่ก็ประมาณ ตอนนี้เฮาก็ 23 5 ปีหลังก็ประมาณแบบตอนเฮาอายุ 18 17 18 เนาะ เฮาก็เริ่มไปเที่ยวไปเที่ยวมา ตอนนั้นยังเฮียนอยู่ทุกคน ยังเฮียน แล้วก็เฮียนแหน่ แล้วก็เฮียนแหน่ แบบเลิกเฮียนมื้อพักอิหยังเฮาก็ไปหาเขาเจ้า แต่ว่าช่วงที่เฮาแบบไปดุๆก็จะแม่นน่าจะแบบช่วง 3 ปีหลัง หรือว่า 4 ปีหลัง แล้วที่เฮาไปดุๆเลย เฮาก็ไป อ้ายโสก็เห็นว่าเฮาเฮ็ดเพลงได้แหน่ แบบใช้ได้แหน่ แบบเฮาก็แบบ เฮาก็ฟังความผู้ใหญ่เนาะ เฮาก็ ลาวก็เห็น ลาวก็อีตนอิหยังแหน่ แล้วลาวก็เลยว่า มาอยู่นำกันอิหยังแหละซี้นะ เฮาก็เลยแบบ จากจุดนั้นเฮาก็เลยแบบได้มาอยู่นำจุอ้ายโสเนาะ มีเวียกหยังเพิ่นฮ้องใส่ เฮาก็ไปให้เพิ่นเบิดหั้นแหละ แล้วหลังจากนั้นที่แบบ ที่เฮาอยู่นำกันโดนๆละ ก็มีมื้อต้อง มีมื้อพบก็ต้องมีมื้อจากเนาะทุกคน สตูเฮาก็ได้ ตอนอยู่ขุนตาหั้น สตูก็ได้ยุบเนาะทุกคน ก็มีหลายสาเหตุแหน่ ลางคนก็อยากกลับไปอยู่บ้านแหน่อิหยังซี้นะทุกคน ก็เลยได้ยุบกัน เฮาก็ไปเลยไปอยู่กับ ตอนแรกเฮาหั้นไปอยู่กับอ้ายเท่ อยู่กับอ้ายเท่ได้ปีหนึ่ง อยู่กับอ้ายเท่อยู่ตาดมีไซ ลาวก็เฮ็ดสตูแหละ เฮาก็นอนกับตาเจแหละคือเก่าแหละ ก็เฮ็ดเพลงเฮ็ดหยังไปทุกมื้อแหละทุกคน แต่ว่าก็เฮ็ดไปแต่ยังบ่ทันได้มีไผฮู้จักดอกเนาะทุกคน เพลงเฮาก็เฮ็ด แต่ว่าก็เข้าไปฟังได้เนาะ ชื่อช่องแม่น ช่องเพลงเฮาจะมีสองช่องเนาะ อันนี้แม่นช่องที่เฮาถ่ายคลิป แล้วก็มีช่องเพลงนำ ช่องเพลงมันจะเป็นช่องแบงค์ JM เฮาก็จะเฮ็ดเพลงลงหั้น แต่ว่าก็ยังบ่ทันได้มีเพลงหลายเนาะทุกคน แต่ว่าเพลงที่เฮ็ดก็หลายแล้ว แต่ว่าแบบเพลงในช่องเฮาหั้นนะยังบ่ทันหลายเลย เพราะว่าเฮาจะแบบไปฟีทนำคนอื่นเนาะ ส่วนหลายเฮาจะฟีทกับตาเจเนาะ ก็เลยแบบ ก็เฮ็ดมาเรื่อยๆ เฮ็ดมาเรื่อยๆ เฮ็ดมาเรื่อยๆ แต่ก็ยัง ยังบ่ทันได้มีเพลงใดที่มันแบบมันแมสอีหลีนะทุกคน เฮาก็เฮ็ดไปตอนเฮาอยู่ตามวิไซ เฮาก็เฮ็ดเพลงกับตาเจแหละ ก็มีหลายคนมาหา ก็มีเสิร์ชแหน่มาหลิ้นนำ ก็หลายคน ไอ้แห้วก็ไปหลิ้นเนาะ หลังจากนั้นที่เฮาอยู่อันตามวิไซได้ปีหนึ่งเนาะ เฮาก็แบบเบิดสัญญาเนาะ เพราะว่าสัญญาเพิ่นน่ะ สัญญาเพราะว่าเฮาเช่าเอาเด้ เช่าแบบเช่าห้อง เช่าเป็นเฮือนแหละ เบิดสัญญาก็เลยแบบได้ออกจากหั่นเนาะ ได้ออกจากหั่นละ เฮาก็เลยได้ไปอัน เพราะว่าอันไอ้แห้วหั่น ลาวเฮ็ดอันสตูอยู่เฮือนไอ้โทนี่เลย เพราะว่าเป็นดินของตัวเองเลยหั้นนะ ไอ้แห้วก็จะเฮ็ดสตูอยู่หั่น อุปกรณ์อิหยังของไอ้โซก็อยู่หั่นแหละ ครบเบิด ส่วนหลายเฮาก็แบบ คันที่มีเพลงเฮาที่อัดแท้ๆ เฮาก็ไปอัดอยู่นำสตูไอ้แห้วเนาะ อยู่อันแถวขึ้น บ่อนขึ้นทางด่วนเนาะทุกคน อยู่แถวอันบ้านอิหยังวะ ลืมชื่อบ้านซะบาดนี้ จากบ้านหยังบุแหละเนาะ แถวหนองบึกเนาะทุกคน เฮาก็ได้เฮ็ด แล้วเฮาก็เลยแบบได้ไปเฮ็ดห้อง แต่ว่าเฮาก็ยังบ่ทันเฮ็ด ยังบ่ทันแล้วทุกคน หาก็ใส่หลังคาเนาะ เฮาก็ยังได้อาศัยนอนกับไอ้แจ็คอยู่เนาะ เพราะว่าไอ้แจ็คลาวนอนคนเดียวเด้ตรงนี้ ห้องก็จะมีแบบห้องสตูห้องหนึ่ง ห้องไอ้แห้ว ห้องไอ้แจ็ค แล้วเฮาก็เฮ็ดต่อออกมาอีก มีห้องเฮากับห้องตาเจเนาะ แต่ก็ยังเฮ็ดเรื่อยๆ เฮ็ด พากันเฮ็ดเองเนาะ ก็เลยแบบช้าแหน่ แล้วก็งบประมาณก็ยังแบบ ก็ยังบ่พอแหน่ทุกคน หาก็แบบ หาก็ใส่หลังคาเนาะ เทพื้นหยังก็บ่ทันเท แล้วก็บ่ทันได้แล่นไฟ บ่ทันได้เฮ็ดหยังซะ ขึ้นไปเฮาก็สิแบบเกียมแบบเฮ็ดต่อเนาะ เฮ็ดต่อตามงบให้มันแบบ ให้มันได้ก่อนเนาะ แต่ว่าก็ยังบ่ฮู้ว่าสิแล้วบ่ แต่ไอ้โซก็กำลังกะเกียมเนาะ กะเกียมแล้วก็ โอ้ ปวดแขนแล้วบาดนี้ แล้วก็กะเกียมสิแบบสิมาอยู่ปากเซเนาะ แล้วก็แบบถมดอกถมดินนะ อนาคตเฮาก็ยังบ่ฮู้เนาะว่าเฮาสิแบบสิมาอยู่ปากเซบ่หั้นนะ แต่คันไอ้โซบอกว่าให้มาอยู่ เฮาก็จะมาอยู่นำไอ้โซแหละ เฮาก็อยู่นำอ้ายเด้ ก็ถ้าเบิ่งเนาะอนาคต แต่เฮาก็อยากลงมาอยู่ปากเซแหละ เพราะว่าอยู่ปากเซมันก็มีหลายอันหลายแนวเนาะให้เฮาถ่าย มันบ่คืออยู่เวียงเนาะ อยู่เวียงแบบจักสิไปถ่ายหยังอยู่เวียงทุกคน ออกไปหั่นมันก็แบบ มันก็มีแต่แบบ มีแต่ในเมืองนะ มันบ่คืออยู่แถวปากเซเนาะ เฮาออกไป สมมุติเฮาออกมาหน้าเฮือนนี่เห็นบ่ เฮาออกมาหน้าเฮือนเลยนี่ เฮาก็ยังถ่ายได้เลย แบบมันมีภูผา วิวมันงามอย่างนะ แต่ว่าอยู่ในเมืองมันก็ คือเฮากลับไปนี่ เฮาก็ยังบ่ฮู้ว่าเฮาสิเฮ็ดจั่งใดเนาะ ย้านกลับไปแล้วย้านขี้คร้านถ่าย แบบมันบ่มีบ่อนถ่ายบ่หยังซี้นะทุกคน แต่ว่าก็ถ้าเบิ่งเนาะ เป็นเรื่องของอนาคต เฮาก็สิเฮ็ดเพลง เฮ็ดเพลงเรื่อยๆแหละ ก็ฝากทุกคนเนาะ ฝากทุกคนเข้าไปฟังกันเนาะทุกคนเนาะ ก็สิมีเพลงใหม่ ก็มีเพลงเฮากับไอ้กบเนาะ ก็เพลงเฮาฮ้องผู้เดียวก็มีเนาะ แต่กำลังเกียมถ่าย MV แหละทุกคน แล้วก็หลังจากที่เฮามาอยู่กับไอ้โซก็ชีวิตก็เปลี่ยนไปหลายเติบอยู่เนาะทุกคน อันไหนที่เฮาบ่เคยเฮ็ด เฮาก็ได้ลองเฮ็ดเนาะ อันไหนแบบสิ่งใหม่ๆ มันก็มีแบบ มีสีสันในชีวิตแหน่ แล้วก็มันก็มีบางช่วงที่แบบเฮาก็ท้อแหน่เนาะ เฮ็ดเพลงเฮาก็ยังแบบบ่ทันได้เงินในเพลงนะ เพราะว่าช่องเฮามันยังบ่ผ่านเนาะ ช่องคลิปนี่ก็ยังบ่ผ่านคือกัน ก็ฝากทุกคนเข้าไปติดตามแล้วก็เบิ่งหลายๆนะทุกคนเนาะ ให้ช่องเฮามันผ่านเนาะ เพื่อสิมีรายได้เพื่อที่แบบที่ลดภาระไอ้โซไปได้จักหน่อยหนึ่งก็ดีนะทุกคน เพราะว่าเฮาก็ยังแบบอยู่นำไอ้โซแบบข้าวกินข้าวกินน้ำอย่างนำลาวนะ ไอ้โซเป็นคนใจดีแฮง ไอ้โซนะ แบบฮักอ้ายน้องขนาดนั้น ไอ้โซนะ นั่นแหละ ก็เลยแบบเฮาก็ได้ลงมาปากเซแบบบ่มีหยังสิเฮ็ด เฮาก็เลยแบบตั้งช่องขึ้นมาเนาะทุกคน ก็เลยแบบมาถ่ายลองเบิ่ง มันก็ดีเด้ แบบรู้สึกว่าแบบผลลัพธ์ที่เฮาเห็นแบบเฮาตั้งช่องขึ้นมาแบบมีคนเบิ่ง มีคนอันนั้น แบบเฮาก็ดีใจเนาะ เฮาก็บ่คิดว่าคนสิเบิ่งเฮาหั้นนะ แล้วเฮาก็บ่เคยแบบถ่ายคลิปแบบซี้จักเทื่อนะ เพราะว่าเฮาก็มีแต่เฮ็ดเพลงหั้นแหละ แบบบ่เคยแบบมาตั้งกล้อง มาจับกล้องแล้วก็มาเว้ากับกล้องหั้นนะ เฮาก็แบบ มันก็เปลี่ยนไปหลายเติบเด้ แบบก็ว่ะ เฮาก็คิดได้ว่าเฮาคือแบบ คือบ่เฮ็ดแต่ดนเนาะ หยังซี้นะ แต่ว่าได้เฮ็ดแล้วมันก็ดี ไอ้แห้วก็เป็นคนบอก ไอ้แห้วกับไอ้กบเป็นคนบอกว่า ถ่ายแม้ ถ่ายแม้ มันได้เงินได้แบบ ถึงสิบ่ได้หลาย มันก็ยังแบบ มันก็ยังได้หั้นนะทุกคน แต่ก็ถ่ายผู้ติดตามผ่านพู้นแหละจั่งสิได้ ฝากทุกคนไปติดตามหลายๆเด้อทุกคนเด้อ คลิปนี้ก็คือสิบ่มีหยังหลายเนาะ เฮาก็มานั่งเว้าให้ทุกคนฟังซื่อๆเนาะ ว่าเรื่องของเฮานี่แบบ เฮามาอยู่นำไอ้โซได้จั่งใดหั้นนะ แบบลางคนอาจจะงงเนาะว่า แต่ลางคนก็อาจจะเห็นเฮาอยู่กับไอ้โซแต่ดนแหละ แต่ว่าก็ ลางคนก็อาจจะงง อยากฮู้บ่หยังซี้นะ เฮาก็เลยแบบมานั่งเว้าให้ทุกคนฟังเนาะว่า ตอนแรกอะแบบเฮามาอยู่ในอ้ายโสได้จั่งใด ก็ย้อนตาเจเนาะทุกคน ตาเจหั้นเป็นหมู่เฮาเอง แบบเป็นหมู่ที่สนิทแฮงแหละ เฮาก็อยู่กับตาเจตลอดแหละ แต่ว่าช่วงนี้ตาเจก็บ่สบายแน่ ก็เลยแบบบ่ได้ลงมานำเนาะ ที่จริงอยากลงมาแฮงนะหั้น แบบเห็นอ้ายน้องแบบลงมาแบบม่วน แบบถ่ายคลิปอย่างม่วนนะ ลาวก็อยากลงมานำ แต่ลาวก็ยังแบบร่างกายลาวแบบยังบ่พร้อมนะทุกคน ก็มีแต่ถ้าให้แบบดีขึ้นพู้นแหละ แบบจึงสิแบบมารวมตัวอย่างแบบได้คือแต่ก่อนนะทุกคน แต่ก่อนนี่ม่วน ม่วนขนาด แบบทุกคนแบบมาหลิ้นมาม่วนนะ อย่างนำกันแบบม่วน เฮ็ดเพลงเฮ็ดหยัง โคตรม่วนทุกคน ตอนอยู่สตูเก่าที่อยู่แคมป์ของหั้นแบบม่วนแฮง เอ้า ถือว่าแบบคลิปนี้ก็อาจจะจบเท่านี้ทุกคน หรือว่าเฮาคิดอิหยังออก หรือว่าแบบเฮาก็สิมาเล่าให้ทุกคนฟังเนาะ ว่าเรื่องของเฮามันเป็นจั่งใดแน่ซี้นะ วิวทางหลังนี่ก็เป็นวิวที่แบบอ้ายโสถ่ายคลิปเด้นะ ถ่ายคลิปกับดังน้อยคลิปกิน เฮาก็มายืมวิวลาวถ่ายก่อนเนาะมื้อหนึ่ง เอาทุกคน จบแล้วเนาะคลิปนี้ อย่าลืมกดไลค์กดแชร์เพื่อให้ผู้ติดตามเฮาผ่านได้ด้วยทุกคน แล้วก็ไปกดไลค์เพจให้เฮาแน่ ไปก่อน บ๊ายบาย